안녕하세요. 하우스풀 케어입니다. 오늘은 새 아파트와 새 집의 에어컨은 과연 에어컨 청소를 해야 할까요? 해야 합니다. 건축먼지와 비산먼지가 에어컨 설치 후 질소 주입하고 가동 시 유의. 질소 주입 후 냉매 주입할 때 또 가동을 합니다. 몇 날 며칠을 가동을 하면서 에어컨의 이상 유무를 확인하기 때문에 가동 중에 엄청난 미세먼지가 유입이 됩니다. 세척한 물 색상도 석회색빛입니다. 건강에 악영향인 건축먼지와 비산먼지 깨끗하게 세척하고 사용하시기를 권해드립니다.